ครับ ดินแดนแคว้นล้านนาในโบราณนั้นนะครับ ก็นับตั้งแต่สุโขทัยนะครับ ไปจ๋นเถิงสิบสองปันนาปู๊นนะครับ แถมยังมีแถมหลายเผ่าพันธุ์นะครับ ได้อาศัยอยู่ในดินแดนแคว้นนี้นะครับ ก็ได้แก่ ไตยวนนะครับ ไตลื้อ ไตลัวะ ไตเขิน ไตยองนะครับ หันก่อ ก็สำเนียงของและเผ่าพันธุ์มันก็ต่างกั๋นไปนะครับ แต่ก็ฟังกั๋นฮู้เรื่องนะครับ อักษรตี้เขียนนั้นก็ใจ๊อักษรเดียวกั๋นนะครับ แต่เวลาเขียนนั้นน่ะ มันก็อย่างว่านะครับ มันไก๋นะครับ ไก๋กั๋นเนาะ สมัยนั้นนะครับ ต้องเตียวไปหากั๋นนะครับ ขี่ล้อ ขี่อะหยังไปกั๋นไปนะครับ มันยุ่งยากนะครับ มันเหมือนสมัยบ่าเดี่ยวนะครับ ดังนั้นก๋านเขียนนั้น แต่ละเผ่าพันธุ์นั้นมันก็จะแตกต่างกั๋นนิดๆ นะครับ ส่วนใหญ่แล้วก็จะเหมือนกั๋นนะครับ มันจะแตกต่างกั๋นนิดๆ นะครับ ก็มันสืบทอดมาเถิงลูกเถิงหลานแล้ว มันก็อย่างว่ามันก็ เฮาก็ดูกั๋นไว้นะครับ มันก็เขียนได้หลายแบบนะครับ มันก็บางกำอะ บางกำเขียนได้หลายแบบ เฮาจะลองมาวิเคราะห์ดูนะครับ อย่างวันนี้มาเถิงกำว่าจักนะครับ จักนะครับ หันก่อ จักในภาษาล้านนานั่นน่ะ มันจะต้องใจ๊ตั๋วจะนะครับ หันก่อ จัก เสียงจัตวานะครับ จะนะครับ จักนะครับ ไม้ซัดนะครับ ไม้ซัดนะฮะ ตั๋วกะสะกดนะครับ หันก่อ เอาไว้ตังลุ่มนะครับ ไว้ตังลุ่มนะครับ จักนะครับ หันก่อ จักนะครับ ตั๋วนี้อ่านว่าจักนะครับ ถูกต้องต๋ามหลักก๋านของภาษาล้านนาทุกประก๋านนะครับ หันก่อ แต่อย่างว่า เฮาจะไปเจอบางกำนะครับ ในโบราณเปิ้นเขียนไว้เต้าอี้นะครับ หันก่อ ตั๋วจะไม้ซัดนะครับ หันก่อ เอาเปิ้นเขียนเต้าอี้น่ะ เปิ้นบอกว่า ตั๋วนี้คือตั๋วอ่านว่าจักนะครับ หันก่อ ก็คือตั๋วจะนะครับ ใส่ไม้กักนะครับ อันนี้ไม้กะ ไม้ซัดนะครับ แต่เปิ้น ไม้ซัดเนี่ยแป๋งเป๋นไม้กักได้นะครับ หันก่อ แป๋งเป๋นไม้กักได้ ไม้กักได้นะฮะ ตั๋วนี้ก็อ่านว่ากัก จักนะครับ หันก่อ อันนี้ก็จักนะครับ อันนี้ก็จัก เต้ากั๋นนะครับ ก็ท่านก็ศึกษาไว้นะครับ มันก็มีตั๋วอย่างในโบราณนะครับ ทีนี้เฮามาอู้เถิงปริวรรตนะครับ ก๋านตี้เฮาจะเอาภาษาล้านนาเนี่ยไปเผยแพร่นะครับ ไปบอกหื้อเปิ้นฮู้ได้หันเนี่ย มันก็ยากนะครับ คนทั่วไปเปิ้นบ่ได้เฮียนนะครับ ตั๋วล้านนาตังบนเนี่ย มันจะต้องปริวรรต เอาภาษาไทยมาปริวรรตเป๋นภาษาไทยนะครับ หื้อเปิ้นฮู้เปิ้นหันนะครับ ทีนี้ก๋านปริวรรตภาษาไทยนั้นน่ะ ผมจะขอนะครับ มาใจ๊ต๋ามแบบข้อตกลงปี๋ 28 ของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้นะครับ ในก๋านปริวรรตภาษาธรรมล้านนาเนี่ย หื้อเป๋นภาษาไทยนั่นนะครับ เปิ้นจะมีอยู่สามระดับนะครับ ก็คือระดับหนึ่งหรือแบบตี้หนึ่งเนี่ย ก็คือเปิ้นจะเอาใจ๊ในก๋านบันทึกนะครับ หลักศิลาจารึกหรือเอกสารสำคัญสำคัญในโบราณนะครับ ก็เปิ้นจะเอาภาษาไทยเนี่ยนะครับ อักษรไทยอะมาปรับเทียบว่าเป๋นอักษรล้านนานะครับ แล้วประกอบกำขึ้นมากับแบบภาษาไทย ภาษาล้านนาผสมผสานกั๋นไป เปิ้นเอามาทุกไม้นะครับ ทุกอักษร ทุกเครื่องหมายนะครับ แม้กระทั่งไม้กั๋ง ไม้ก๋ง ไม้อะหยังเอามาหมดนะครับ เปิ้นเอามาหมดนะครับ เปิ้นบ่มีก๋านปริวรรตนะครับ โทษที เปิ้นบ่มีก๋านบูรณะกำศัพท์นะครับ หันก่อ อันนี้เฮามาอู้เถิงแบบตี้สองเลยนะครับ แบบตี้นึ่งเฮาบ่สนใจ๋ละ เฮาบ่เถิงละ เอาแบบตี้สองก็ปอนะครับ แบบตี้สองก็คือก๋านยืมเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักษรล้านนาเนี่ยนะครับ แล้วประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ก็ กำใดนะครับ ตี้มันเป๋นสระ ภาษาไทยภาษาล้านนาบ่เหมือนกั๋นนะครับ สระมันบ่เหมือนกั๋น ก็สามารถบูรณะกำศัพท์ได้นะครับ หันก่อ ก็ส่วนใหญ่แล้วกำเหล่านี้นะ เปิ้นจะเอาไว้หื้อคนตี้ฮู้ภาษาล้านนาอ่านนะครับ เพราะว่าถ้าคนทั่วไปอ่านมันก็จะผิดเพี้ยนสำเนียงไปนะครับ เพราะว่าก๋านอ่านนั้นจะต้องใจ๊หลักก๋านภาษาล้านนาอ่านนะครับ ก็ต้านต้องนึกเสียว่านะครับ กำตี้หันอยู่ในตี้เขียนนั้น อย่างเช่นตั๋วกอไก่เนี่ย ต้องนึกเสียว่าเป๋นตั๋วกะนะครับ ตั๋วขอไข่ต้องนึกว่าเป๋นตั๋วขะนะครับ หันก่อ ก็ก๋านอ่านนั้นมันจะต้องแบ็กกลับไปเป๋นภาษาล้านนาปู๊นน่ะ เถิงอ่านนะครับ คนทั่วไปบ่สามารถอ่านได้นะครับ อันนี้เปิ้นจะเอามีไว้สำหรับบันทึกไว้ว่า อ๋อ ภาษาล้านนาปู๊นมีอย่างอี้นะ เวลาภาษาล้านนาตังบนปู๊นบ่มีนะ เปิ้นจะสามารถเอาภาษาแบบตี้สองเนี่ยไปแบ็กกลับไปเป๋นภาษาล้านนาได้นะครับ เฮามาอู้เถิงแบบตี้สามเลยนะครับ แบบตี้สามนั้นคือหลักก๋านคนละแบบเลยนะครับ หลักก๋านก็คือ เอาหูฟังนะครับ เสียงภาษาล้านนาตังบนปู๊นเปิ้นว่าอย่างใดนะครับ ก็เอาภาษาไทยสะกดเขียนไปจานั้นนะครับ หันก่อ ก็อันนี้คือหลักก๋านของเปิ้นนะครับ แต่มันมีจุดตี้ด้อยอยู่นิดหน่อยนะครับ เพราะว่าภาษาไทยนั้นเป๋นระบบห้าเสียงนะครับ มันจะมาเขียนภาษาล้านนาระบบหกเสียงนะ มันเป๋นไปบ่ได้นะครับ มันก็ ต้านจะเป๋นไอ้ด็อกเตอร์จากตี้ไหนมาก็จ้างนะครับ มันเถิงบ่ได้นะครับ บ่มีตางนะครับ บ่มีตางเขียนได้นะครับ เขียนได้หื้อมันครบทุกเสียงอะนะครับ มันบ่ได้นะครับ บ่ได้นะครับ มันจะขาดเสียงโทพิเศษหรือโทเมืองไปเนี่ยนะครับ ตางวัดพระสิงห์เปิ้นฮ้องว่าตรีเพี้ยนนะครับ อันเนี้ยมันจะขาดไปนะครับ เสียงผมก็ปริวรรตนะครับ ก็คือดัดแปลงนิดหน่อย ก็คือเอาจุดใส่กำว่าเสียงโทพิเศษเนี่ยนะครับ เอาจุดใส่ไว้นะครับ นอกจากนั้นนะครับ ภาษาไทยเปิ้นเขียน เปิ้นสะกดเขียนได้หมดนะครับ ต้านก็ลองเอาไปสะกดเขียนนะครับ ส่วนวัดพระสิงห์นะ เปิ้นจะใจ๊ตั๋วเอียงนะครับ ในเสียงโทพิเศษเนี่ย เปิ้นฮ้องว่าตรีเพี้ยนนะครับ หันก่อ อันนี้ก็ฮ้องแตกต่างกั๋นไป แต่มันก็คือเสียงเดียวกั๋นนะครับ คือเสียงระหว่างเสียงโทปกติหรือเสียงตรีนั่นแหละครับ ก็มันมีเสียงนั่นแหละ มันมีในกำนั่นแหละ แต่มันฮ้องแตกต่างกั๋นไปแล้ว แล้วเฮามาเถิงกำปริวรรตเลยนะครับ วันนี้นะครับ ปริวรรตแบบตี้สองนะครับ เอาฮะ เอาภาษาไทยมาเทียบก็คือตั๋วจ๊ะนะครับ ตั๋วจ๊ะก็เอาจอจานนะครับ จอจานมาเทียบนะครับ ตั๋วจ๊ะนะครับ ไม้ซัดนะครับ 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 ไม้ซัดก็ไม้หันอากาศเนี่ยนะครับ หันก่อฮะ ไม้ซัดก็คือไม้หันอากาศ ตั๋วกะนะครับ สะกดตรงนี้นะครับ มาก็ อันเนี้ย หน้าต๋ามันเหมือนไทยนะครับ หันก่อ ตั๋วนี้อ่านว่าจักนะครับ บ่ใจ้จักนะครับ อ่านว่าจักนะครับ ต้องอ่านแบบภาษาล้านนานะครับ นึกเสียว่าเนี่ย หันก่อ ตางบนปู๊นบ่มีนะ เฮานึกเสียว่าตั๋วนี้เป๋นตั๋วจ๊ะนะครับ หันก่อ ตั๋วกะนะครับ ไม้ซัดนะครับ หันก่อ ตางบนเนี่ย อ่านว่าจักนะครับ หันก่อ ต้องนึกอย่างนี้นะครับ ต่อไปนะครับ ตั๋วตี้สองนะครับ ตั๋วจ๊ะนะครับ ตั๋วจ๊ะก็ตั๋วจอจานน่ะ มาใส่นะครับ ไม้ ตางบนน่ะมันเป๋นไม้กักนะครับ บ่ใจ้ไม้ซัดนะครับ เนี่ย ไม้ซัดทำหน้าตี้เป๋นไม้กักนะครับ หันก่อ ไม้ซัดเป๋นไม้กักเนี่ย เสมือนว่ามีตั๋วกะอยู่ตางลุ่มนี้ตวยนะครับ หันก่อ ก็เฮาก็ปริวรรตไปตวยอย่างอี้นะครับ ก็คือมีตั๋วกะตวยนะครับ ก็คืออย่างอี้นะครับ หันก่อ เนี่ย หันก่อ อ่านว่าจักนะครับ อ่านว่าจักนะครับ ปริวรรตเหมือนกั๋นนะครับ อ่านว่าจักนะครับ หันก่อ แต่ถ้าเป๋นแบบตี้นึ่ง เปิ้นเอามาแค่นี้นะครับ เปิ้นเขียนอย่างอี้นะครับ เปิ้นอ่านว่าจักนะครับ หันก่อ แต่แบบตี้สองนี่มันสามารถบูรณะกำศัพท์ได้นะครับ หันก่อ ก็บูรณะหื้อมันหน้าต๋ามันเหมือนไทยนะครับ หันก่อ อ่านว่าจักนะครับ หันก่อ จักนะครับ หันก่อ อันนี้เฮามาอู้เถิงภาษาปริวรรต แบบตี้สามแล้วครับ แบบตี้สามนั้นนะครับ หลักก๋านก็คือนะครับ ฟังนะครับ ฟังเอาเสียงภาษาล้านนาตังบนปู๊นนะครับ เปิ้นเปล่งเสียงออกมาอย่างใดนะครับ เอาภาษาไทยเขียนไปจานั้นนะครับ เขียนหื้อมันได้นะครับ เอาจะได้นะ จานั้นน่ะ เฮามาเขียนนะครับ จักนะครับ เฮาได้ยินว่าจักนะ เฮาเขียนจักได้นะครับ เฮาเขียนอย่างอี้เนาะ เขียนเนี่ย ภาษา เฮาต้องกึ๊ดเถิงว่าเนี่ย คนไทยเนี่ย เปิ้นจะอ่านว่าอย่างใดเนี่ย เปิ้นอ่านว่าจักนะครับ เสียงเอกนะครับ อันจักนั้นน่ะ เป๋นสำเนียงของไตยวนเจียงใหม่นะครับ ออกเสียงว่าจักนะครับ ถ้าเป๋นไตลื้อ ไตไปตางอย่างอื่นๆ นะ เปิ้นจะอาจจะขึ้นเสียงหน่อยนะครับ จัก บ่จัก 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 มันอาจจะออกไปตางเสียงตรีปู๊นนะครับ แต่เฮาบ่เอานะ เฮาอู้เถิง เอาเทียบเถิงไตยวนเจียงใหม่นะครับ ออกเป๋นเสียงจัตวานะครับ อ่านว่าจักนะครับ จักนะครับ จักนะครับ จักอันใหญ่ได้ครับ มันคือมันเป๋นจักนะครับ ก็ใส่ไม้จัตวาเปิ้นเนี่ยก่ะ เนี่ยเนาะ ตั๋วจอจานเนี่ยเป๋นอักษรกลางในภาษาไทยนะครับ ก จ ด ต ด ต บ ป อ นะครับ เนี่ย ผันได้กู้เสียงนะครับ จักนะครับ ใส่ไม้จัตวาเปิ้นเนี่ย จักนะครับ ได้ยินว่าจักนะครับ อันตั๋วตี้สองแล้วครับ ตั๋วตี้สองก็จักนะครับ เนี่ยแหละ จักนะครับ อันนี้มันจักนะครับ ได้ยินจักไว้แล้วครับ เฮาก็ใส่ไม้จัตวาเปิ้นเนี่ยก่ะ เนี่ยนะ เนี่ยจักนะครับ หันก่อ ได้แล้วหันก่อ สรุปแล้วนะ หันก่อ แบบตี้สามเนี่ยเขียนเหมือนกั๋นนะครับ หันก่อ จักนะครับ จักนะครับ หันก่อ อันนี้อ่านว่าจักนะครับ จัก เสียงจัตวานะครับ อันแบบตี้สองนะครับ แบบตี้สองก็อ่านว่าจักนะครับ อันนี้ก็จักนะครับ หันก่อ เพราะหยัง เพราะตั๋วนี้ แบบตี้สองเนี่ย ต้องนึกเสียว่ามันเป๋นตั๋วจะนะครับ อันนี้ตั๋วกะนะครับ ไม้ซัดนะครับ หันก่อ ต้องนึกว่าเป๋นอย่างอั้นนะครับ หันก่อ ต้องอ่านแบบภาษาล้านนานะครับ เนี่ย อันนี้คนทั่วไปบ่สามารถตี้อ่านได้นะครับ อ่านว่าจักนะครับ หันก่อ อันนี้อ่าน อันแบบตี้สามนี่อ่านต๋ามแบบภาษาไทยนะครับ เอาหลักก๋านภาษาไทยทุกประก๋านมาอ่านนะครับ อ่านว่าจักนะครับ หันก่อ ท่านจะต้องไปศึกษานะครับ ปริวรรตภาษาล้านนาเป๋นภาษาไทยเนี่ย เฮาเอาปริวรรตแบบเดียวนั้นบ่ได้แล้วครับ บ่ได้นะครับ มันก็คือจะผิดเพี้ยนนะครับ มันจะต้องมีสองแบบนะครับ มีสองแบบนะครับ จุดประสงค์มันก็มีหลายแบบนะครับ อันแบบตี้สองนี่จุดประสงค์ก็คือ ถ้าสมมุติว่ามันภาษาล้านนาตังบนปู๊นบ่มีนะครับ สามารถเอาไอ้ตั๋วเนี้ยปริวรรตไปเป๋นภาษาล้านนาได้นะครับ หันก่อ แบบตี้สามนี่ เอาหื้อคนทั่วไปได้อ่านนะครับ ได้อ่าน ได้ฮู้ ได้หันว่ามันจะอ่านแล้วมันจะออกสำเนียงเจียงใหม่นะครับ ไตยวนได้เลยนะครับ อ่านว่าจักนะครับ อ่านว่าจักนะครับ ภาษาตังล้านนาตังบนปู๊น เปิ้นบ่มีปัญหาหยังครับ เปิ้นเขียนได้สองแบบนะครับ เปิ้นก็เขียนว่าจักนะครับ หันก่อ ตั๋วหลังนี่ก็อ่านว่าจักนะครับ ท่านจะเขียนตั๋วใดก็ถูกทั้งนั้นนะครับ ก็ลองไปพิจารณากั๋นนะครับ วันนี้ก็ขอบรรยายเพียงแค่นี้นะครับ